ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលំដាប់តទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេតិការព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងសេរីនិចរួមជាមួយសហការីសូមគោរពជម្រាបសួរលោកលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃពុធ7រោចខែពិសាឆ្នាំរកានពស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី17ខែឧសភាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានសមាជិកខាត់ខ្លួនមនុស្ស3នាក់ដោយចោទថាពនប៉ងផ្ដួលរលំរដ្ឋាភិបាលកម្ពុជាអង្គការបរិស្ថានអន្តរជាតិជួយផ្ដល់ឯកសារឲ្យកម្ពុជាស៊ើបអង្កេតករណីនាំឈើទៅវៀតណាមដែលខុសច្បាប់អត្ថបទចំណេះដឹងទូទៅស្ដីអំពីចរិតខ្មែរភាគទី9ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងបានស្ដាប់នៅកិច្ចសំណួរដេញដោលស្ដីអំពីតើសង្គ្រាមអាចនឹងកើតទេប្រសិនបើគណៈបកប្រជាជនកម្ពុជាចាញ់ឆ្នោតចាសលោកដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានកាលពីម្សិលមិញបុរស3នាក់ត្រូវបានឃាត់ខ្លួនពាក់ព័ន្ធនឹងការរៀបចំរដ្ឋាភិបាលស្រមោលរបស់លោកសំសេរីដើម្បីត្រៀមផ្ដួលរលំរដ្ឋាភិបាលកម្ពុជាលោកសឹមវុធីស្នងការរងនគរបាលរាជធានីភ្នំពេញបានឲ្យដឹងនៅថ្ងៃនេះថាសមាជិកបានឃាត់ខ្លួនសមាជិករណសេរំដោះជាតិខ្មែរដែលតាំងខ្លួនជារដ្ឋាភិបាលនិរទេសចំនួន3នាក់ដែលមានឈ្មោះថុយវីតាំងខ្លួនជារដ្ឋមន្ត្រីកសិកម្មឈ្មោះខុនសាវខែនជាប្រធានអង្គការឧត្តមស្នងការអន្តរសាសន៍និងឈ្មោះលឹមសុភាជាជំនួយការលោកបន្តថាអ្នកទាំង3ត្រូវបានឃាត់ខ្លួនបន្ទាប់ពីពួកគេបានធ្វើសន្និសីទកាសែតកាលពីព្រឹកថ្ងៃទី16ខែឧសភានៅក្នុងសង្កាត់ព្រែកប្រាខណ្ឌច្បារអំពៅដោយស្នើឲ្យដោះលែងសមាជិកខ្លួន10នាក់ដែលបានត្រូវតុលាការឃុំខ្លួនលោកបន្តថានៅពេលនេះសមត្ថកិច្ចកំពុងរៀបចំឯកសារនិងបញ្ជូនទៅតុលាការគូបញ្ជាក់ថាកាលពីថ្ងៃទី7ខែធ្នូឆ្នាំ2016សាលាដំបងរាជធានីភ្នំពេញបានសម្រេចផ្តន្ទាទោសមេដឹកនាំរណសិរ្សរំដោះជាតិខ្មែរនិងគូកូនចំនួន11នាក់ឲ្យជាប់ពន្ធនាគារពី5ឆ្នាំទៅ9ឆ្នាំក្រោមបទចោទរួមគំនិតក្បត់និងសំគំនិតពន្ធពងផ្ដួលរលំរដ្ឋាភិបាលលោកហ៊ុនសែនសូមរំលឹកថាលោកសំសេរីប្រធានចលនារណសេរំដោះជាតិខ្មែរបានរៀបចំសេចក្តីព្រាងរដ្ឋធម្មនុញ្ញរបស់ខ្លួនមាន5ជំពូកនិង52មាត្រាក្រុងនឹងបង្កើតរដ្ឋាភិបាលខ្មែរនិរទេសមួយក្រោយមកលោកបានប្រកាសនៅលើ Facebook របស់ខ្លួនដោយអំពាវនាវឲ្យប្រជាពលរដ្ឋខ្មែរនៅឯក្រៅប្រទេសចូលរួមជាមួយរដ្ឋាភិបាលមួយនេះករណីនេះត្រូវបានរដ្ឋាភិបាលកម្ពុជាចោទប្រកាន់ថារួមគំនិតក្បត់ផ្ដួលរលំរដ្ឋាភិបាលស្របច្បាប់ហើយត្រូវបានសមត្ថកិច្ចកម្ពុជាប្រកាសចាប់ខ្លួនរហូតដល់បច្ចុប្បន្ននេះចំណែកសមាជិក10នាក់ទៀតត្រូវបានអាជ្ញាធរចាប់ខ្លួនកាលពីថ្ងៃទី23ខែតុលាឆ្នាំ2014ពេលពួកគេចូលរួមធ្វើបាតកម្មនៅមុខស្ថានទូតវៀតណាមដោយមានការដុតទង់ជាតិវៀតណាមនិងការបាចខិតប័ណ្ណអ
องการปริธานอันตรายจีดจุยประดอลไอกระซ่าออยกัมพูชีเสิร์ฟองเกตการณ์ในนอมเชอร์เตอร์เวียดนามได้เข้าฉบับโลกสกสารฮริการจูนปอร์มินีองการปริธานอันตรายจีดบานประกาศประดอลไอกระซ่าพอตังบันไทม์ดับเบย์เอาอย่างทั่วกัมพูชีเสื่อมเกิดการณ์ในลุ่ยนอมเชื่อข้อฉบับตั้งเวียดนามการประกาศนี้คือบรรทัดปีองการนี้จะยึดใบการมุ่ยบังหันท้าจุ่มนู้นเชื่อข้อฉบับปีการไปเชียร์ตั้งเวียดนามมีนรกปอนหมายกีบย่องตามการจบสายเลยแก่หัตถ์ปอร์บอกลูนในท้ายตีระเบิดมุ่ยข่าวสุพีชนะปีปอนระเบิดปีที่เพียงเงี่ยเสื่อมเกิดภายในปาริธานบานประกาศประดอยกษาหนึ่งพอต่างบรรทัยดับใบอาญาโทษการไปเชียร์เสื่อมเกิดการณ์ในลุ่ยนอมเชื่อข้อฉบับปีข่ายรัตนกิริเตอร์ประเทศเวียดนามบรรทัดปีองการนี้จะยึดใบการมุ้ยกาลไปเลือกมุนหนึ่งทาตะบานกระสุ่งประธานประกาศท้าหนึ่งทเวกาเสบังเกตเลือกกันในนี้ไอกระสารบองการประธานอันตรายจิตนี้บานรบมันโจรุพิบปีกายนอบได้บังหันปีติตังสตกเชือทมทมขนงดับบอลจอบปรุงได้กรุบกรองดาวอยู่ที่เวียดนามไอกระสาปุ่นกอยในการนำเช่นเชือข้อฉบับรบปวนมาดกีบไอกระสาประลัญญาบานข้อฉบับบริบทับปีบาเวียดนามดอกกรมหุ้นจำนวนดอกประมุ้ยได้เกิดเจตุมหุ้มเชือจำนวนมาเผยใบเมินมาดกีบร่วมเตียงปีกายบัตรนำเช่นน้อมโจลเชื่อปีการไปเชียร์ตั้งเวียดนามมีนตะประเชียงใบรอยเลี้ยนดอลลาร์ตั้งปีคายเมกราชนำปีป้อนดอกประมุ่ยหมอกกลายปีนี้ตีพเนียงเงียเสบังเกตภายในปาริธานเราเคยท้ามีนกรมหุ่นการไปเชียร์จำนวนบุญบานโจร่วมขนมจำนวนนำเชื่อนี้โดยเชียร์กรมหุ่นแนมตันโควูดอินโนเวชั่นกรมหุ่นภาพสกจีเทรดดิ้งกรมหุ่นปัจจุบันใสหนึ่งกรมหุ่นวูดอินโนเวชั่นลองลิสเนี่ยนอมปีกระทรวงปริธานโลกสร้างสุภีบานและดังในไทยปุณิธาโลกสวากุมบาสันจีองกาปริธานอันตรายจีนนี้เป็นจีจองช่วยเอาอย่างยาทวกรรมจีขนงกาเสือบังเกิดการในนอมเชื้อขจบามเณรโลกมีประสาทาปัจจุบันในยาทวกรรมจีกำปุกปินเดลระบายกาแตงนู้หนึ่งทาราทาปีบาโกกำปุกปะดาวเหลือก้าเปิงเริงการวัดหนึ่งอภิเรกเจสไดน์ดังใบดอสไลปัญหานีจำนายบรรดาสายชื่อพอตังบัตรลมือทุนเทียนทอมจีดในกัมพูชีโลกเชื่อมสวัสดิ์ริกุลจำนัดการตบสกัดบัตรลมือเปรย์เชอร์บรัฐปิบาลทากมีประสิทธิภาพตีได้ลูกทาตุใบยีรัฐปิบาลพร้อมตัวตัวโยรบายกาเจ๊ะเลนามวยเตอร์ปินเดตหนึ่งปิจารณากระดอยลูกทาเปรย์เชอร์ในกัมพูชีกับปุ้งแต่หันหาวตื้อได้สารัฐปิบาลขมิ้นฉันเตะดอสายเปิดประกอบหนึ่งได้สาการเหมือนอนุวัติบับไอบ้านเมืองมัดบัตรตามแบบใบกาสกามาพิบลุยกัดเชื้อหนึ่งนวมเชื้อนี้คือเดซาเมียนกาขบขัดขณีหนึ่งโศกปั้นระเวียงอัญญาโทประเทศต่างปีด้อยองการนี้อาอางท้าชุมวิเชื้อเวียดนามบานโศกปั้นมันตรีขมายรบเลียนดอลลาร์ดำใบโจกับเชื้อขนงดำบอลอาเปรียหนึ่งดำบอลกาปีขนงตะได้กัมพูชีขยมศกสารประจุขมายปอกเคปีออริกาปีพนมเปญนับวิจุขมาปอหลุกเนี้ยหนึ่งดังปีประกาศทำไมทำไมในปีตุสนาอยู่วิจุนสองกลุ่มนั่งในโยบายในกัมพูชีจากปอร์มิดได้รีบดีด้าวเนียงขยมเนี่ยไปนี้ส่งจับตะตรมปนแน่อัตบอดจำแนดังตูเตอร์สไดอัมปีจะรักไม้พิตีประบุญขยมโจ้กันอะปะประเทศทปไตยขนงเปดขยมบานโจมกสระวิ้งขมาเยิ้งมีนกันอะปะนโยบายตามและกันอะประเทศทปไตยได้หายตามรับธรรมนุนดาตรงสีสวัสดิ์ยุติบงนังโลกเอวกาบานกอสางล่างฉนามดักย่ำโจนุกณะปะดักย่ำไอกระมือบ้านดาเปนุคือกณะปะประจีทปไตยรูกบาดำไรการกาฉุกใบเชียงสัญญาแหละดักน้อมดาลงเอวกากณะปะเสรีเพียบปรูปราสาทกมปูใบเชียงสัญญาแหละดักน้อมดาตรงนโรดอมนรันเดตกณะปะแคมระปอนนาการูปเนียงกงเฮงแปรทรณิเชียงสัญญาแหละดักน้อมดาโลกลนอลคณะปะดำก้างประจีจีบรูปหานุมานตรอพันได้สรกไม้จีสัญญาและดังนอมดลกยามสัมโบคณะปะจำรานจีบรูปรวนจำลูกกองบุญระบ้าโลกจีจันกอกคณะปะไอซานมีนเจยรูปตรงจีบปีควายขณีตรอมกอดจีสัญญาและระบ้าโลกมาจอยคณะปะรูปรวมจีบคณะปะประจีจนรูปแดงกอลจีสัญญาและคณะปะรูปสมบกมอมระบ้าโลกมอมซดก
คณะปะอรุกันเดียวคณะปะอรุกันดับเสือสำเนียนจีเมย์ทอมด้าแนนโยบายแต่เงียนหนึ่งเรื่องนโยบายอย่างนามเหม็งรูขยมดาทลอบจบกุกปลัวเรื่องนโยบายก่อเนอร์แต่จ้างประโลกนองละใบนี้ได้ทางคณะปะประจีทปไตยมีนคณีคณีขย่มจิจรานบานโจบอมราเมีนโลกบาดเชิญจุมม้วงเจดามได้ทลอบแต่รวมสะกรรมเพียนโยบายตั้งปิชนะมวยปอมประมูลรอยสามสะประมวยหมกนูขย่มหมกดาเพลียมโลกเมงนากรีนังโลกจุมม้วงบานหมกจูขย่มหายขย่มมาโจคณะปะประจีทปไตยมีนคางคณะปะไอติดได้ได้หมกแตะตงแต่ขย่มปมบานโจลขย่มตัวโจลคางคณะปะประจีทปไตยได้มีนคณีขย่มจรานสลับขย่มกับบานจุบตัวนังโลกเอวกะบำราคณะปะประจีทปไตยหมกสมรมหลักฐานในเตกาตีมวยในสัพพีจิตได้บางสมัยการปิดไฮตีมาภัยมวยคายแมกราชนามวยปอมประมูลร้อยแสนสประเบยสมาชิกเพจร้านจีคณะปะประจีทปไตยสัพพีจิตได้มีนกรณีกัจกาเปียรถธรรมนุนกาเปียละที่ประจีทปไตยแต่งแต่ร้องอำเภอจีจอนรับบ้าฟงไซฮานุจินเอกรถธรรมนุนแดบานประกาปราปิชนามวยป้อนประบุรอยสายสปรัมปีระหดมกแต่งระอาระอ้วจินเอกบันด้านมกปีสำนักได้ขมิ้นตุสปริจทอซะเจตกายรถธรรมนุนตลอดตลันกาเปียตายประยาวนังธนักสัตหายดังยังนาเตดอยมันสบายจัดนังคณะปะประจีทปไตยได้มีประจีไปพิบจีนคล้วนพร้อมแต่งเฟอร์ก้ามันเซอร์สลบนังบ่มนองคล้วนนู้ในไงติดดับประปีขายกันยะชนะมวยปอมประบุร้อยสายสประบุนสำได้บานประกาศรมเลียสัพพีจิตในติกาตีมวยหนุกเตอร์ฝึกเอาประจีจนขมายบัดมอดบัดก้อแรงหินออกกระแฮมตรำแน่คลายสลับดาวซาแปรกาณะจีอามาจ้าจีเบลตบงหายเกดังท้าเมื่อเตอร์ประกาศสกเตมกจีมันเซอร์ปลายปลัวจระบงจระบ้าลอยต่อติดเตปนใต้มีนสกับอนาในไงสาวตีดับบุญขายแมกกาชนะมวยปอมประบุร้อยห้าเซฟสลับแต่เมื่อประกาศมวยการลางดูชนะเฟอร์เอาเนปนมปิงเหยียบเอาระหดดอสลกสลายจำกาในกลุ่มจุนบอสคือดำนั่งมรณะพิบในโลกเอวกะอาตัยตะประเทศสภีจีดปัจจบอนอักเดเลคาธิกาคณะปะประจิตทปไตยได้เต้าจุนมาเนะบอกรอบใบเฟอร์ขีดโลกในตีสนาการคณะปะประจิตทปไตยเลขหกสับประปีพลอองงาพองจัดการจ้องวิทยประมุ่นตลาสับไงนี่สมจมีท้าชนามดาโลกเอวกะตัวตัวมรณะพิมนุโลกยามสมบูรณ์จีนยุรอมมนตรีโลกจายสานโกซาลจีรอดมนตรีกระทรวงยุติธรรมนังเมียนโลกตานกึมโตจีเมกิงโลกเซิงเต็บจีเมปุลิในดัมบอมซาทไมดามินเนตีเมื่อตัดดอกพลอองงาพองนุพองเกเนกร้องพนมเป็นจังมูลกาโนซังตะโยธาโลกเอวกาสลับนี้คือดาวกมร้องอปคีตระบอสสำดาตายประอังนังปุบอริวาปมแม้นจังคืนชีวิตโลกเอวการูนักกาปีรัฐมนุนกาปีลทธิประจีทปไตยนุกาโนกาปีลทธิประจีทปไตยนุกาณาเกลียดได้สำหรับโลกเอวกาสลับหายเกบายจิจับสมาชิกคณะปะเซรัยพิมเนะชมูนูยาเนบังประยับโยกมกวิสูจำไรวีบังคำอชลายท้าคลวนปจิคิตกอทเวคิดโลกเอวกาการน้องแนบพนมเป้งสับซิลเนธานโยบายนุชาวนาตอดมุ้ยบานปีตามดองบานสิกได้ท้าเกสำลับเมประจีทปไตยหายเกดดายนังทเวอข้างคณะปะเสดพิมนุจอบเรื่องราเตได้แนบพนมเป็นโยท้าเรื่องนังเป็นพนักสัตว์ศาสตร์ปลุกคางคณะปะรองกรุนุหนักเคืองท่าคณะปะเสรีพิษจีกูประชังบอกสองสักแบบนี้พองเตขยมมกจุบหัดกาดอสำบามนี้ก็แหนกล้วนโดยเกกันตระหนักท้าเอานโยบายปวกขนมสก์มันคอปีนโยบายปวกขนมเปรย์ได้ขยมทลอบรูนเอจีม่วยนุปนมันเตกับสำหรับขณีอัดอันอัดโดยขยมบานในเยตกมหายนิฮะจะระคายบาระวอลตายประกาศประจักษ์บำบัดชีวิตคณีอย่างนี้มีนเปอนานังก่อสร้างสกเตก่อสร้างประโยชน์รวมกันอะกุศลขยมได้เติบแต่โจ๊กขนมคณะปะประจีทปไตยก็โดนจีบ้านมกตัวมรณะสัญญานังจุยหายซับโลกอัตตะประเทศเอวกาตามดองสับโลกเอวกาเตอร์บานดังให้ยกเตอร์ดำก้อนในเกหัตทานโลกในเพลย์พีระตะพีบอาไตตะซีสวัสดมอตันเลแต่เล็กปีรอยสามสบายคางตะบ้องวัดกายประเพลิงเฟอร์บอนแต่คณะนุปตีนออกประปียกประปีไทยหายเนื้อไทยตีมาภายปีไทยแมกราชนามมวยปอมประบุรอยหาเซิร์ฟสับระบาโลกเตอร์ดองให้จิกบูนยางมหาลารักเ
ปูตะโบจีในวัดบตงบตัยกบูนดังแฮนุกกระกกรงสบามนาขยมตรากณะกรรมกาบนจัดไอ้น้องมกบุญได้ดังแฮบัดบานตามเพลจิตราในกรงพนมเปิงคือแจ้งปีเกหัดทานซับเพลพีระตะเพียบอาตัยตะเพลสีสวัสดตรองเตอร์คันตบงบัดตะเล็กดาเพลประบุญตุลาสับไงก็ดาตามเพลนี้มกหางจึงมกดาเพลเซินกุยสับไงก็ดาตามนี้รอฮอดดามอตันเลเพลเพียระตะเพียบเองรุยกบุญก็ดำนาสันซำสันซำตามเพลนี้ระหดดาเพลองงาชนเติบบัดโจมกเล็กเวงมกด้านมกมนตีสะพีจิตกบุญบานฉบหายนิมนต์ประสงบางสกอลจูนซับเนตีนุดาวสระโงสระงัดบรรทอมมกเติบกบุญดำนาตามเพลองงาชนมกเล็กตีดเติบโจเติบบงตามเพลบต้มบัดเตยเติบชบเนชีปนาฐานวัดบตงวัดไตนูดำใบโบจีแนะนำพนมเปิงโจรูปร่วมขนมกบวนนี้จิจารันกรมจิจารันปู่ประกอบได้ตักมกเกรียงกรามจิตีบำพอดกาโมยติดได้ตกโดยจีอาจารบันเตกได้คือเปดังหายสับนูดำก้าเลอปัจฉาบานบันเตกแปรพิรุณบังโอจมกกรุยเมกสะตุ้มสะตุนโดยจิเจกันตกจำพวกโมระดาเพียประหลอดบรอกไม่นี่ไอ้อหลงในพนมเปิงจ้าจ้าไอ้หนังนี่ย้ายเรื่องนี่ลางเหม่งบานสมโอนโอนสกอนี้สะสู่โลกผ่องจอสมัยนู้โลกเอวกาบัดบองจีวเตอร์ตาสมาระได้สรลายฤทธิประจีทัปไตยระบอรีขมายจอถอยรือตากระหนปะประจีทัปไตยจอถอยกำลังรือมันแมนเตยโดยปีวัดถกบมน้องระบอปปุริกนิยมปฏิการนิยมอนานิกรมนิยมได้จังบำบัดฤทธิประจีทัปไตยนังกระหนปะประจีทัปไตยรีขมายระตมีสมาระได้พลือทลาลางมวยกำลังตีดสโลไลน์ลทธินี้คลางล้างปรูเกโยธาลทธินี้มีดำไลนันตาสำหรับอันจิริขมายโดยชนะเติบเกสำหรับโลกเอวกาเจ้ากับเอาโลกช่วยกาปีอันกาเกจังตกอันจิริงงเอิโกทลองเตรอบสัตวตีดกับเอาเงิบพลุสว่างกาการบาริขมายโยเลียงนังหายขณะปะประจีทปไตยก็คล้ายเตจีขณะปะไดรีสโลไลน์ยางเหลือลบจากอัตบัตจำในดังตูเตอร์ได้ลงในนิ่งเติบแต่บานสดับเนียเปนี้ส่งสเลตตรมนิสันเนียทไคไซเนียงขจมนังเลิกยกเนผีบันต้อมกจำรีบจุ้นจีบันต้อติดดิฉันแส่งอัลลงในเนียงกันยะรงจำสดับกุมใบคานวิจุขมาป้องส่งจุ้นกัดสัมผีจะสำหรับจงมาจับในการปฏิบัติระบอวิชุกมาปอนิตไกนี้ลงในนี้นบาสดับเนยกิจสมโนดังดาวส์ได้ยังปีตาสังเครียมอาจในกาเตเปอร์เซนต์บาคณะปะประจีจนกัมพูชีจันชนาวพิตีมวยจะสำหรับกิจสมโนนี้สู่ดังดาวในโลกสวรรค์ที่ตะการโลกอัศรมดิฉันส่งอาลงในนิยงกันยะตามดันสดับโดยตาเตอร์บาดเจ็บสัวเปลี่ยนบรรยากาศวิชุขมาป้อแตงขนมดังไกลประเทศต่างจิตใจเมตรัยบาดสำหรับกิจสนุนดาวในทั้งไงนี้วิชุขมาป้อส่งเลือกยกในประเทศอบอดตาสังเครียมอาหนังการมีเตะโปรซันบาร์กนาปะประเทศจนกัมพูชีจันชนาวบาดเปลี่ยนจิตใจเมตรัยสำหรับเวียดคำมันขนมทั้งไงนี้คือโลกอัศรมบาดโลกอัศรมคือจีเนียวิเพื่อนโยบายหนึ่งสังคมจีนบุ้งจิมเบียบสัวโลกอัศรมมาบาดส่งจิมเบียบสัวโลกสวรรค์ที่บาดปริมาณจิตใจมันไตรทำไมนี่เตี้ยหายยังเคยทาประมุกร้อนท่าดักนอมกับปูในปฏิกรรมบุเชียคือโลกในยุโรปใจหุ่นสายนังบานเลือกลายมาดองหันดองเตี้ยเตะตรงจำนวนประสันบาลกระหน่ำปะบุเชียจนกัมพูชีบอกโลกนังจางชนาวสังเครียดอ่านนังใกล้มากรุเปลให้การเลือกลายตัวได้ได้นี่จังจะเปรียบสู่มกการในเวทมนต์บ่อยยิ่งถัดตาลูกอัศรมเมื่อเคยบานนาได้ไหมพระเจ้าดมบงขยมประกาศนาขยมโสมกราบถวายบังคมประเทศราณเทระกรุปรองจิตติสการะนุโสมกรุปบังโอนจุนรวมจิตขมาอย่างอ้ออย่างขนมสลบมกาสลบเรื่องใดการเลือกลางระบบนโยบายเนื้อมนเปลได้บอชนาทนี่จีพิเศษจะเลือกคณะปะในการอำนาจแต่จะเลือกลางในยุทธศาสตร์นโยบายระบบกีจิตตุเตยทอมนาเทนันโยบายใจติมีนยุทธศาสตร์จำนวนคลั่งระบบคลุ้นสำหรับโฆษณาโครงการประกวดประเจนในปีบอชนาทหนึ่งโจลหมดดอลยังรอลยุทธศาสตร์ในการโฆษณาหนังวีมีนรูปเพียบมีนตะติกพลายพลายปิดเหนี่ยได้ที่ยุทธศาสตร์ดึงจิตยุทธศาสตร์ระบบนันโยบายดำไปอ้อยเนี่ยความโตรพิเศษคือปิจิปรส
ได้เจียมจัดชนาวนึงคือการสำราญจัดติดตามการยุลคืนดอกบกอดจังยืนคืนท้าขนงยุติสามวยจำนวนได้เลือกหลังนี้เจียพนายมวยตัดติดได้ตายแต่เลือกหลังจราดองหายเจียพิเศษคือมุนกาบชนาวการเลือกหลังดอกบกลูกนิยรันตรีหุ่นแสนท้าเบอร์เซนจีคณะปะไปเจียจนจันชนาวประเทศเวียดนามอาคาหนึ่งสังเครียมประเทศเมียนสังเครียมตรองจำนวนนี้กูบองโอนจนดูมจิตดังอัตเวกาปิจารณาจับตั้งปีตัวสวัสดิ์จัดสมองยืนคืนท่าปฏิคมายืนฉลองกัดสังเกียมในขนมสมัยลุนนอลสมัยกัมพูชาปีเชียร์ทปไต้นะยืนสัตย์ฉลองกัดสังเกียมดอกจูจอบนำมาหายจังกาได้ยืนเติบแต่บรรจบสังเกียมหายกาบรรจบสังเกียมนี่ยืนคืนได้โดยสาเกตโปรมเปลี่ยนตีกรงปารีได้ขมายกรุ๊ปเพื่อกีแตงอ้อได้บานโจลองคุยตกจ่อจ้าได้ใบบรรจบสังเครียมการบรรจบสังเครียมได้เพื่อกีขมายแตงอ้อหนึ่งไอ้กับเพื่อเคลียโปร่งเปลี่ยนเคลียได้บังการบานลางหนึ่งกิจโปร่งเปลี่ยนตีกรองปาริมวยนั่นคือยืนพลับโดรบบอปรับป้อนกรุ๊ปกรองคือกรุ๊ปกรองปฏิทินตามใบปีเจตปฏัยได้ปีอติตะกายืนกรุ๊ปกรองตามปรับป้อนกรุ๊ปกรองตามใบกุมนี่จังประปอนในการกรุ๊ปกรองตามใบปิจิตรปฏัยนั้นเจียประปอนมวยเมียนและคณะประสาคือบรรจบในสังเครียมปิเซคือสังเครียมสีเวลแต่มาดองบรรจบในสังเครียมสีเวลนั่งห้อยแดนในขนมดำนาคาในขนมสังคมปิจิตรปฏัยคือเมียนกาบอชนาทกาบอชนาทให้ประเทศกัมพูชายืงบานจุลพรมนั่งตัวเยอะประปอนในการกรุ๊ปกรองตามใบปิจิตรปฏัยจังกาบอชนาทนั่งเจียกาบรรจบสังเครียมมวยคือการบรรจบสังเครียมมุ้ยเลนไอเมียนจุ่มลูกตีขนมกิฮาร์ทสังเครียมสิเวลนั้นระเวียงเพื่อกี้ขมายขมายหรือก่อยืดไอเดียจิตตัวเตอร์บ้านระเวียงท่าจนรวมเชียดแต่มุ้ยจนรวมเชียดแต่มุ้ยขมายชลุ่นหนึ่งขมายอย่างเตอร์จังไรซะประปอนในการกรุ๊ปกรองนั้นเชียประปอนมุ้ยแดดบรรจบสังเครียมตัวเตอร์เจ้าแฮดโดยมาได้บ้านเชียเมียนเปลี่ยนเลือกลางท่าเบอร์จันชนาทบางคณะปะการอำนาจจันทนาเวียนหนึ่งการสังเครียมเนี่ยยืงตรวจการกึศตรองจำนวนเนี่ยจังตรองจำนวนนี่ตามการยุลเคยระบอกขยมตีมวยจียุติซะเกี่ยวท่าอาจปลุยมวยบังบานสัตปีตีมวยอาจจียุติซะกลุ่มเรียมตีขนงหรือก่อปัญญาดาวตีขนงมวยจำนวนได้เมียนบ่มนองได้จังเพื่อไว้มวยได้เหมือนบานความตัวตื้อกลนโยบายระบบคณะปะการอำนาจนั้นกรมมวยจำนวนนั้นในครองปะนั้นแก่หายท่าปะในครองปะนั้นดำเนียนกลุ่มนัดมวยมันสมตรองในเปรอนาคตประสันจีจันชนาวดจังจี้ยุทธศาสตร์มวยดำใบบ่มเพชรบ่มเพชรตีขนมยุทธศาสตร์ตีปีคือการกลุ่มเรียมเตลือไปเชียร์ปรดขมายแต่มาดองเตลือไปเชียร์ปรดขมายแต่มาดองการกลุ่มเรียมเตลือไปเชียร์ปรดขมายคือจังท่าไปเชียร์ปรดขมายมวยจำนวนแต่ฉลองกันในหนึ่งสังเครียมโดยขยมบานเลือกล้างจับต่างปีตัวสวัสดีจัดสับนึงระหดดอลจัดสับผมบุญนึงบรรทอมาระหดดอลกันโปร่งเปลี่ยนตีกรองปาริเติบยึงบรรจับสังเครียมบ้านมันตอนบานหนังสร้องระหดบรรทอมารอดทางบ้านเดดักน้อมโดยลุนโยรันตรายหุ่นใส่นั่งขี้ยิ้มดอกสายต่ำดอกขมายนั่งขี้ปิแซ่เพื่อที่ขมายเนื้อไปขังไรเนื้อขังดับบอลไปเล่นไอ้นั่งบรรจับสังเครียมจิตตูเติบบ้านจังบะยึงเกิดขึ้นท่ากาแบบกลุ่มเรียมกลุ่มหายการปราบเปี้ยสำได้บำเพ็ญบำเพยแต่ดาวปิจิปรสได้ฉลองการจิ้มวยสังเครียมนุยังกระทาอาจเมียนบองพอนปิจิปรสคลาดกอดเพยคลาดกอดอัดจังอ่อยเมียนสังเครียมเตะปั้นแต่ยุทธศาสตร์แบบนี้ตามการรีจำรานการยุลดังรบปิจิปรสขมายหรือก่อการรุ่นเนื้อครองการกรุบกรองในขนมอนัตรบลุนโยรันไตรหุ่นแสนใบบุญปรามอนัตมอนี่ขยมชื่อท่าปิจิปรสขมายกอดอาเพื่อการพิจารณาบานท่าตาเปียสำใดจังนู้เวียเมียนอติปุลเวียเจ้าอติปุลระหดดอลครูธนะเมียนในท่าตาเวียเมียนสังเครียมปิดประกอบได้หรือเตะเมียนสังเครียมปิดประกอบได้หรือเตะกาได้ท่าเมียนสังเครียมปิดประกอบได้หรือเตะนี่ยื่นพิจารณามือเตะอุตีฮอท่าเพื่อกี้ในกู้ประกวดระเวียงคณะปะนโยบายนึงคณะปะนโยบายเจี๊ยบแซ่คณะปะการอำนาจนึ่งจิมวยคณะปะกลายรัฐบาลให้คณะปะกลายรัฐบาลได้เมียนอาสนะในขนมรัฐสภาเมียนใต้คณะปะสังกูจีนจังยังสัวทัตตาคณะปะสังกูจีนเนี่ยเวียเมียนกำลังประดับอาวุธได้อาจบังกอสังเครียมได้หรือเตเมียนกำลังประดับอาวุธได้อาจบังกอจีสังเครียมได้หรือเตรวบตามการเลือกล้างรบเพื่อกี้ข้างคณะปะการอำนาจตายแต่ในเยท้า
กลนโยบายรบกันณปะประช้างคือกันณปะสังกฤษจีนนั้นจีกลนโยบายใบปลดปลดจีกลนโยบายใบสองสักใบหังสาต้องจำหน่อยนี่มาตามการยุลรบขยงวิ่งกันณปะปีจีจนกู้เติบยุลปีจีพรอดเอายุลท่ากลนโยบายรบกันณปะสังกฤษจีนนี่จีกลนโยบายมวยมันบานบ่มราพอลไปย้อยดอลบองโอนปีจีพรอดเตจีกลนโยบายมวยได้เทียบสังกัดติดดอลปีจีพรอดเพื่อเอาไปเชียร์ปรอดบัดบองได้ทลีบัดบองเตะสมบัยโดยเชียร์คณะปะวิจิตรเลือกลางท้าคณะปะสังครุจีดเนื้อเป็นได้ชนะชนะรูปเอาหิโยตรอบสมบัติอย่างไรคือกูนโยบายเนี่ยครอไปช่างจิมวยเนี่ยเมียนอิงจังคือกูนโยบายแบบนั้นได้คณะปะการอำนาจมือเคยฮักกูนโยบายกระบอกคณะปะสังครุจีดนั้นคือกูนโยบายเกี่ยหาท้าเชียร์ชนวนหรือก็เชียร์ดำน้าไอเตโรอเมียนสังครีมต้องจำหน่อยนี่ประสันบาเจียปเจียปรอดกดยุลกดยุลปดนะทากวัดเหมือนบ้านบอชนาวเตอร์เอาขณะปะสังกุลจิตเตบอชนาวเตอร์เอาสมาชิกได้เจียไปกับจุนหรือบอขณะปะสังกุลจิตเนื้อตามภูมิคุมเตใต้ตัวตัวเองใต้ตัวตัวเองปล่อยแยกเนื้อเปย์ได้ปเจียปรอดได้กี่ยุลเชียงเนี่ยนโยบายอ่ะกิธาเตโกนโยบายหรือบอเกดด้วยกันจังเตดอยซาปัญหาอายุตะทอนในขนมสังกุมก็ลองนังวิชราอันเป๊กร่วมแตงไปเจียปรอดครูนไอ้ก็ควัดมือคืนฉบับอย่างไรก็ทักโกนโยบายได้เกิดลักษณะปัญหาอายุตะทอนในขนมสังกุมเนี่ยจองเรียบจำปัญหาโดยขบันเรียบรอบขังดาวเหมือนเนี่ยโดยเจียปัญหาได้ทลีอำเภออายุตะทอกาเกียบสังกัดในเสรีเพียบโครงการสำได้มาเตะละหนึ่งละนี่ได้ไปเจียปรอดเกตรอมเหมือนบ้านเกตตัวเยอะเหมือนบ้านเนื้ออำเภออายุตะทอกรุบสอบแบบอย่างนั่งการจับดักกุกการกลุ่มเรียมกลุ่มไฮบัมเพิดบัมเพยนะเราหดดอลเมียนครัวสนะดอลอายุชีวิตมวยจำนวนเนี่ยได้ได้เกมเออขึ้นเก็บในมวยเกิดท้าเจี๊ยจำนวนมวยเกิดท้าจ้องเอาเมียนก้าพลับดูจ้องเอาเมียนก้ากลายปลายบ่าลูกอัศรมาไกลนี่เข้มจ้องกัดลูกติดท้าลูกบอลเลือกล่างให้ท้าปัจจุบันนี่คือปีบรอดรองในพิบอาจุดติดทอจุดชันโดยเจี๊ยการรับอ่อยกได้ทลีกาปัญหาปปอนยุติทอเซนเซนไอจดามหนึ่งฉันถัดตายุติศาสเราบอลลูนยุรันตรีเลือกลายปีปัญหาสังคริมไอหนึ่งการล้างประสันบากระนาปฏิชนการมาช่วยจันชนะบานจุกเจเลยโดยเขมบานจุ่มเรียบให้ขยมกำปองใต้จุ่มเรียบบรรทอท้ายุติศาสแบบนี้เวียมันการล้างใต้มาดองเวียมันเติบแต่นิเย่มาดองเตะหายก็เหมือนเมียนที่ทำไมได้ขยมบานท่าปเจี๊ยบรถกอดฉลองการระบบในสังเครียมมวยโดยเยอะกาและกันลองหมดนี่ได้ปเจี๊ยบรถพิเศษคือมนุษย์ขนมวีหาสป라이ต์ต่อหกสับนึงกอดไอดังหนึ่งการสังเครียมระเบียบใหม่ปนใต้โดยขยมบานจุ่มเรียบขังดามเจนปัจจุบันนี้การโยดังปเจี๊ยบระบบปเจี๊ยบรถเลือปัญหาสังคมเวียนเมียงของรัฐมวยการหลังจังกาบำเพ็ญบำเพยมวยจำนวนเวียโดยจีเมียนอัติโพลติกจ้ะเวียนเมียนอัติโพลติกได้อาจเตอเอาไปเชียร์ปรอดพลับโดกาเกิดอบกอดนะพลับโดกาเกิดอบกอดฮะเตะบอเกย์กุมเรียมเรื่องสังเครียมยืนเถิดแต่คลาดตามปุ๊บเนี่ยนโยบายเตียงลายนั่งไปหาเชียร์หรือก่อนเนี่ยได้ในเย่นั่งกดเกิดท่าไปเชียร์ปรอดนั่งเกิดโดยกอดปเจียงปรอดกึดดีกอดกึดดีกอดไม่ได้ทำเลยเนื้อเปย์ได้กอดนี่เย่งจังใต้ถ้าว่าปเจียงปรอดจะบาดเจ็บเพย์จะบาดเจ็บเพย์ปนใต้สกามาเพียบคลาดรบอลเนี่ยนโยบายแต่ปลายุทธศาสตร์แบบนั้นนะกึ่งจีจอลกอมวยจุ่มร้อยอ้อยปเจียงปรอดกันแต่เมียนสมาร์ดใดเรื่องมอมเรื่องมอมเดือดเวงดอยซาไอ้ดอยซากอดเมื่อเคยปัญหาอย่างไรในขนมสังกุมนะเวียปีบ้าเวียปีบ้าเชียงนังติดเวียปีบ้าเชียงนังติดปลัวตรงเวออายุเดือดทอคละยื่นเถิดกึศตรงเวออายุเดือดทอมันแม่นเตะตรงหนึ่งซ้อมเปรียปลาประเตะตรงตัวหนึ่งดำไรกาในจีเวทเพลกายอัตเตกัมเปอร์อายุเดือดทอได้เวียนเมียนสัมเพียรคลางบ่มพอดนวดได้เถิดปะปอลตื่นภายในเพลจัดสติอารมณ์ระบอมนุษย์อุติหอทับเวียอำเภออายุติทอดเตลือมนุษย์ใส่เนี่ยมนุษย์ตัดใจปนใต้เยื่อมันอายเถื่อไอ้กัดปนใต้ยื่นเมื่อเคยอำเภออายุติทอดนั่งมนุษย์ได้เกศหลังอายุติทอดเกี่ยมการชี้จับรวมเกี่ยมการชี้จับรวมบาดตรองนั้นจังจุ่มเบียร์สู้เตลืออัศรมันลองเตี้ยทาอำเภออายุติทอดเถื่อเอาปจีบรอดขมายปัจบอนส์ออกปืนมาหายจังกับจัดเจ้าปนใต้จังสู้ทาหรือวิ่งอำเภออายุติทอดให้นั่งสังเครียมถ้าตาปุกควด
นึกไปได้หมดแล้วปุกคนหนึ่งเชื่อเรื่องมวยนาปุกเอ้ยยังเคยย้ายตักตังการบอชนาวในชนามปีปอนด์ใบนั้นกระดับตัวปีเมียนการรอบสำหรับชนาวเตียบดาบได้ยังเคยท่าเมียนการจะลัดกองตัวโจติกรมหุ่มเป็นยังไงหนึ่งปีนั้นก่อนไอ้กระทานี้การเลือกลายบอลลูนยูรันไตรมันแมนเชตเกิร์มเรียมเลยเลยได้ปุ๋ยสอบเคยย้ายชนามปีปอนด์ใบคือเมียนการจะลัดกองตัวแมนเตอร์นั่นมาตามการยุลเคยหรือบอกขยมท่าลัดเพียบได้อาจอ่อยเมียนสังเครียมะขยมท่าโดยโรพิโรยโดยท่าเวโรเซอร์แต่โรขมิ้นนะลัดเพียบได้อ่อยเมียนสังเครียมะนะปลัวสังเครียมแต่การล้างตามการเลือกล้างหรือบอกก็ขยมบานตามด้านปอดเมียนนั่งได้นั่งคือกดจังในเย่ท่าประสันเจี๊ยขณะปะสังครูจิตเนียชนาวด์เนียชนาวด์ปลัวโกนโยบายระบบคณะปะสังครูจีดนังเวียเพื่อเอาปักปอลระบบเพื่อกีมาคางติดเพื่อกีมาคางติดแต่เบอร์โกนโยบายระบบกีนังเกิดดอกสไลด์ติดตามสันเตวิธีติดตามพลังฉบับคุณยมท่าอัตเมียนสังครีมไปการลางเงี้ยอัตเมียนสังครีมการลางปลุกอัตเมียนเพื่อประตูสไลด์รอโฮดดอลได้ปรากำลังตุบตัวเล็บจำน้อยในลูกสวรรค์ที่เลือกลางท่าโดยจิกากราวกาบอชนาทนำปีปอนดับใบกรอนแต่ลัตพอลในคารอบสลักสนอดเหมือนตอนชอบจิตชอบถือเอาเพียกีมาคางเตี้ยคือขณะปะการอำนาจนังบานจะลัดกองกำลังประดาประวุฒิโจเรียนนี้ปิโจเรียนนี้นะเมียนรุดกรอบเมียนไอกรุบสอบแบบอย่างนี่กรอนแต่จิตและขณะมวยได้จิการยึงมือคืนท่าเพย์มุนสถานกาเพย์มุนสถานกาเพย์มุนลัตพอลแล้วนะคือกดเกิดตกแบบนั่งบัดสั้นเจี๊ยกดเรียบห้อยรอหดอกดจางเมนวิอัดเมนเพียกีมาคางเตี้ยเต้ประตูสลายเรื่องนั่งนะวิอัดอาจิเมนการสกีมาเย่ประสั้นอุติฮาทับบ้าขณะปะประชังวิชเนชนาทลัตพอลในกาบอชนาทรอหดดอกขณะกรรมการจีดเรียบจอมกาบอชนาทประกาศจีลัตพอลเลกาเนเปลขณะกรรมการจีดประกาศลัตพอลจีเพลกานั่งยืนขึ้นดำน้ำไปเชียร์ปรอดลัตพอลบอชนาทคุมสังกัดนี่เวียนนั่งลอยด้อมลอยด้อมลอยไล่ปีขี้วิอัดมีนจีจอลละกอไอเตตอวาโดยจีเละขณะบอชนาทจีดเองข้อปีเละขณะบอชนาทจีดปลุกบอชนาทดำนางกรมประชาคุมสังกัดนั่งเมียนในท่าไปเชียร์ปรอดเนตามคุมสังกัดหนีมวยหนีมวยบอชเร่อเนี่ยดำนางเติมตามคณะปะนิโยบายนิมวยนิมวยจังบัดสั้นเจี๊ยจำนวนได้เมียนการชนะชนาทเติมเลือกคณะปะกันคณะปะประชังชราณนะเวียจีเจ้ากอมวยเนื้อคมไปอันเมียนไอติดต่อมาตาเนี่ยเนี่ยได้ชนะชนาทเนื้อคมนั่งติดเทือกเขาได้อันเมียนได้ติดเทือกเขาได้หายชนะเจี๊ยดได้เทียบก่อนได้ชนะมูลฐานคมตาชนะเจี๊ยดเนี่ยติดเทือกเขาโดยสารละตะพอลในการชนะชนาทคุมสังกัดเนาะอันเมียนบอชนาทชนะเจี๊ยดพังนั่งเวียอัดไอติดการเวียอัดไอติดการจังเชื่อมือคืนท่าลัตพอลัตพอได้เอาเมืออาเมียนสังเครียมกราวจ่าบอชนาทหรือก็คณะปะปิจิจุนจันชนาทนี้ขยมท่าอัดเมียนต้องจำนักนี่ขยมเกิดติดแด่เปคลักขยมคืนการเลือกลางระบบคณะปะการอำนาจเนื้อหาใบโดยจีอัดประกอบขนมคลุนนะโดยจีจะโบกจะบอลคลุนท่าคณะปะระบบคลุนเมียนสมาชิกบุญปรามเลียนเนาะบุญปรามเลียนอ้างติดตามสมาชิกปนตายกาตามกาอ้างนี่เวียเหมือนเต้าปลุกลัตพอลในกาบอชนาทเหมือนแม่นชโลบังจังเตือนนึงจำนวนสมาชิกได้เมียนเน่ลัตพอลในกาบอชนาทเมียนเน่จะเพียงตัวเจาะและเจาะสลายเตือนนึงจำนวนสลักชนาทเตือนเลือดสำเร็จได้บ้านบอชนาทเมียนเตือนเลือดสมาชิกเองประสันบตามกาอ้างระบบคณะปัจจีจุนนึกว่าอันเมียนอ๋องอันเมียนไอ้เพยอาเมียนไอ้เพย์ทักล้วนจันชนาทให้เติมเยอะเมียนการสังเครียมมั้งนะแต่เมียนการสังเครียมมั้งต้นเติมหนึ่งนังได้ยืนเคยท่าเมียนเพียกีข้างกันนะปะประชังสมาชิกหรือก็เนี่ยนโยบายสกรรมจนเนี่ยนโยบายเราบอกกันนะปะประชังบุญยมล้วนก็บ่มใบคล้วนรถติดโจกันนะปะการนายได้จังเวียนเมื่อเคยลัดตะเพียท่าเวียกันนะปะประชีจุดอาเมียนตะเพย์ไอ้กูอาการสังเครียมไหมกูอาการสังเครียมเตะยืนเมื่อตั้งยศยมเย่ข้างด้านเนี่ยเจียยศศักดิ์ปลุยมวยบังบานสัตว์ปีเปียจีตามการยลเคยระบอกขยมคือตีขนมแต้มดองตีขนมระบอกคณะปะพิชชนนั่งใครโลนึกขนมตีขนมเวียนเมียนเพียบละอ้อกกอหนึ่งขณีกาสองใส่ขณีอีกจังนั้นนะยืนเวียนมันดังย้อนจังเผออายุตระสานนั่งคือสำคัญคือเลยตีขนมอ่ะเมียนเมาเพียกีข้างคณะปะพิชังไงเมียนเมาเพียกีข้างคณะปะพิชังไงผู้ยืนดังให้ท่านมาเพียกีข้างคณะปะพิชังชนะชนะวันนี้วิอันเมียนลัดเพียบไอตะการสังเครียมชนะเจี๊ยดในชนะเจี๊ยดคงกิชนะตามคมสังกัดบอกเกทอมานานึงดอลลาร์ตะพอลในกาบอชนาทหรือบอกคณะกรรมการจีดเรียบจอมกาบอชนาทได้เก็บกาชนาทนั่งขวัญตับเต้ดับในในกากรุงทอมานาแต่เธอกาทอมานาแต่
วียอบตอนจิตเนี่ยพัฒนาจิตพังหนึ่งพระจิตบันเทิงพระโดนิยรันตรัยเรียบจำคณะรันตรัยทำไมประสันจิมีนการเรียบจำคณะรันตรัยทำไมเทียบบัญชีนักเทียบก็เป็นมันตอนอาจิมีนสังเกตไม่ได้ประกาศเตยอำนาจกายในทอมดาในทอมดาแต่ประสันจิรัตพลิกาบอชนาทเนี่ยให้ได้เหมือนพร้อมเตะอำนาจนู่ฮาวได้เชียร์และคณะมวยได้คณะปะการอำนาจได้กิตัยในเย่ทักการอำนาจเนาะได้จ้องปราบกำลังเจ้าละกอนเยื่อมันตอนในเย่ดอกกองกำลังประดับอาวุธหนึ่งพ้องตากองกำลังประดับอาวุธนั้นก็จ้องอเมริกันสังเครียมอ่อนต่างอ่อนนั้นจีจนรวมเชียมระบกอดได้แต่เกี่ยวกับชาวโกนขโมยสายเชียมระบกอดได้แต่ให้กดดังท่าตาฉลองการสังเครียมวิจารณ์เองมาเวงเยื่อวิอัตตอนอันยิบานได้มันตอนท้าวเอาใจบุกโกลนามันเนี่ยในเย่เจ้าสังเครอาเจี๋ยเอาการเจี๋ยปัญหาบันเต็งบรรทุกบ้านปนใต้ลาตะเพียบเด็ดเอาการสังเครียมรอหดดอกกรุ๊นะบ่อันเบียนเพียกีมาค้างเตี๊ยต่อเตอร์สังเครียมอยู่บนเนี่ยนะบ่แล้วสำหรับท่าดอกน้อมการบุญจีก็สอบเลือกลางทาบาร์กนาปะประชังชนะชนาวนั้นสังเครียมกับอันการหลังได้คือก่อนเลือกดาวมวยจุดนั้นคือเบียนปัญหาจุดมวยประเทศจุดค้างโดยจีประเทศยุนเดียตรงตั้งปัญหาปรุงได้ในหนึ่งถ้าตายเรื่องนั้นวีอันการหลังมันเถอะปัญหาปรุงได้แต่เลือกลางนี่จีปัญหามุ้ยได้เนี่ยนโยบายเพื่อกีคังคณะปะประชังนั่งตายแต่โยกเชี่ยยุทธศาสตร์นโยบายเราบอกคลุนให้ปัญหาปรุงได้นี่เธอเอามนุษย์จอบกุกจอบจะบ้าเราหดดอกไทยนี่ก็เหมือนต้นจอบพองจังการเลือกลางได้เกะตรงหนึ่งปัญหานโยบายเรื่องปรุงได้นี่จีมุ้ยประเทศจีดคังประเทศในจุ่มเวียงยืนนี่ประเทศยวนประเทศลาวประเทศไทยนี่ยังคืนจีปัญหามวยได้ดำนาการรอดเมียนในท่าเพื่อกีคังรอดท้าปีบาลในมวยในมวยกำปงแต่ดอสลายจังบ้ารอดท้าปีบาลทำไมการลายนะก่อต้อยเป็นนักแต่เลือดดำนาการรบรอดท้าปีบาลจ้าได้บ้านดอสลายได้ได้บ้านดอสลายได้ให้ยังดังไห้เก่งปรุงเพียงแต่หลายดำบอลปรุงแดนยังตรีมีจะบับเมียนตึมลบแต่ตรีดอสลายน้องกาบอกบังกูปรุงแดนหนึ่งจังเกตรีตึมเมื่อไอกระซาได้รอดท้าปีบาลสอดไงเนี่ยรถทางวาสัตไงเนี่ยตาการดอสไลน์นั่งเบียนพอลปะปอลหรือเบียนไม่ประสันบะเมียนพอลปะปอลหายตากู้จะเจ๊งดอสไลน์หรือเบียนไม่เจ็บนายในโยบายเจ็บนายไปใจกันเต้จิ้มมวยไปเต้ปะเปียปอนเนี่ยมันอาชากร้อนใต้ในเย็บปัญหาเรียบจอมอุติฮอทักบอกของโกลปรุงแดนรบรถทางวาทำไมมันตรำตรายเจ้าปัจจุบันมันตรำตรายเจ้าบ้านแต่เมียนสังเครียมก็แต่เมียนสังเครียมไปกัดขณะปะประชังชนะเคลมปุ๊บเมียนไอตะการสังเครียมหรือเมียนกำลังไอนาตะการสังเครียมให้เขยิมมือเคยนะฮะคณะปะประชังมันหลงงงรอเขาแต่เพื่อสังเครียมจ้องไอ้ประกาศสังเครียมอยู่มวยไปที่ยวนยึดดังเสียไปเบิกเกิดปีเศรษฐกิจดับบอยวนก็เศรษฐกิจเกี่ยคลังเบิกเกิดปีจำนวนไปเชียร์ปรอดเกี่ยก็ไปเชียร์ปรอดเกี่ยคลังนะวิอัดอัดเมียนคณะปะประชังนั่นหลงงงแต่เพื่อสังเครียมอยู่มวยยวนการวิอัดนะวิอัดเมียนเมื่อเคยดอเมย์ดังนวลคณะปะประชังไปจับบอลนึงดอจ้องบังกอสังเครียมอยู่มวยยวนนะวิอัดเตอวิอัดอัดเตอรุ่ยตามการยวนคือดอกบอกขยมมาปลุกด้วยขยมบ้านจำเรียบมั้งคณะปะประช่างขอชนะทราบอันเหมือนกำลังตอบไอ้ดังบัญชีตอบนะแต่เอาสังเครียมหายบัตรบัญชีบานเทียดก็อัดเกิดท่าคณะปะประช่างงงแต่เอาการสังเครียมเนี่ยยึดดังท่าตอบยืนเมียนจำนวนประมาณตอบยืนเมียนประมาณเศษใกล้ตะบอยยืนแบบตรงตอบยืนประมาณบ่ยืนเมื่อเลือบใส่โยเทียเว้ยยืนทั่วบ้านและตะเวียงประเทศต่างปีมั้ยตายืนเมียนไอ้แต่ประกวดจมูกยืนเมียนไอ้แต่ประกวดจมูกยืนมันในเย่จังท่าโอ้ยืนในเย่นั่งตกเอายืนรุมลบโย่ให้มันจังไงการรวมลบการดอสไลปัญหามวยจำนวนรเวียงประเทศจอพรมแดนเวียนเมียนฉบับตำรวจเวียนเมียนฉบับตำรวจการดอสไลโดยปรากองกำลังประดับอาวุธภายในโยธีนี้นั่นเลือกไปพบโลกรวมลบปีประเทศมวยโจประเทศมวยนี้สเตอร์ไตรเลียเอาไฮสเตอร์ไตรเลียเอาโรคแต่มวยพิโรยขมิ้นพองโรคมวยพิมวยร้อยมวยพิโรยขมิ้นพองได้ประเทศมวยมวยไวเฉลียนเปลี่ยนประเทศมวยดำใบแต่โยประเทศมวยเตี้ยอัดเมียนเนี่ยอัดเมียนเนี่ยสับไงนี่ดำนาวิวัฒน์ขนมสกอลเพียบุญนิจกรรมนี่คือการประกวดประเจกในแบบเศรษฐกิจแบบเศรษฐกิจอัตราเศรษฐกิจได้เชี่ยการครอบดังดอกตะลือประเทศนิมวยนิมวยการประกวดประเจกแบบโยเทียแบบหังสานังยื่นมือประกาศปัจจุบันเตะตรงจิมวยสถานเพียบในอุปทวีปเกาหลีนะคือเกาหลีขังจึงหนึ่งลูกประเทศนี้ทั้งประเทศเราบอกเกาหลีขังจึงหนึ่งได้กดในแต่บ่งกอสกังเพียบกดคลื่นมาดองหายมาดองที่จิมวยองกาสหประชาชาติจิมวยประเทศได้กำปองแต่ก้าวโตนะโดยจีสหรัฐอเมริกเกณฑ์นั้นแต่หัววิธีดักไซน์จังเราหดดอลปลาจังปลาปัดมันโนปลามิซิลบังบานก่อมปูรอบปอนกิโลจังไงรอบปอนกิโลก็ได้เกณฑ์นั้นแต่หัววิธีดักไซน์จะแบบอันตรพลเศรษฐกิจนามุ้ยได้เชียร์ประเทศสัมปันอเมริกเปียปอนโดยเชียร์กระเรงขังจึงนั่งเชียร์มุ้ย
ปัญหาเศรษฐกิจเปียปอนจีมวยชั้นนะเปียปอนจีมวยหรือซีไอมวยจำนวนนั่งไงเกออาประเทศจะเอานั่งกิจจับดาวประกวดนั่งไงได้จีบในมวยได้เพื่อเอาดำเนินการรักษาปัญหานั่งโฮบิเจบังเจในสังเครียมคือสังเครียมได้กิจยืนอันใหญ่ท่าสังเครียมนิวเคลียร์ไอปราธาชีสังเครียมโลกเลือกตีใบนะบรรทออปีสังเครียมโลกเลือกตีปีในประเทศญี่ปุ่นปัญหาแต่งอ้อนั่งไงสัวท่าเปรียบเทียบยืนเมื่อสถานเปรียบยืนนี่ถ้ายืนแต่บังกอสังเครียมไม่บางคณะปะประชังโยยุทธศาสตร์ปัญหาปรุงได้นี่ตัวเจ๊ลังวิ่งก็ตัวเจ๊เธอต้องเสียตามฉบับไปต้องจำนวนขยมขยมชื่อท่าเมื่อดังน้อมคณะปะประชังมันหลงงงระหดดอลยกปัญหาปรุงได้เอาการจีสังเครียมไหมการดัสลายปัญหาปรุงได้หนึ่งเมียนปั้นใต้มันอาจยกปัญหาปรุงได้เอาการจีสังเครียมไหมบ่าเอาคนโลกอัศรมทัตตากากลุ่มเรียมท่าหนึ่งไอมีสังเครียมนั่งไปอาเมียนหรือก็เจ้าลัดพอปลายปลุลนะครับเฮ้ยตอนนี้ที่ชงกราวในกาบอชนาวหรือกับการรถสัญลักษณ์นาวเรื่องในโยบายในสกมายยังนี่บางยังกึศปีประวัติศาสตร์ในโยบายระบบยังนั่งเจี๊ยบใบในโยบายซีสักฮอตชิมในโยบายแต่ตายแต่ในเยธาในโยบายตึกลางไตรซีสระม้าตึกห้อยสระม้าซีไตรคือในโยบายเนี่ยชเนี่ยตายแต่สองสักในเรื่องอัตยตะกาได้คล้วนชื่อจับเด็กครูดบางเฉยจับจังเนี่ยในโยบายขมายกันลองเหมือนนี่ตายตายในเย่ฉลานดองฉลานสาหัยบังจับตึศใดตึกลางไตรซีสมอยตึกเฮาสมอยสีไตรเจี๊ยบิเซ่คือคณะปะการอำนาจหนึ่งคณะปะประชังนั้นได้คร้อยปีเมียนกิจกรมเปลี่ยนในโยบายได้กล่าวกาบอชนาฉลามปีปอนดับใบนั้นบ้านกับนอตฉบับนะบ้านกับนอตฉบับจังในโยบายได้เพื่อไอเมียนเพียกีดีมวยดีมวยเจี๊ยบิเซ่เพื่อกีเนี่ยจังเมียนกาชื่อจับดอยอำเภออายุติทอบเซ็งเซ็งโดยจีดำนาการในการอ่านวัตรฉบับเวียมันสมาคณีได้ยื่นหาท่าปรับป้อนยุติทอสตองดาปีปรับป้อนยุติทอได้มันอ่านวัตรฉบับสมาคณีนี่ได้เจี๊ยและคณะมวยเพื่อไอเพื่อกีมาค้างเมียนกาชื่อจับกาชื่อจับนั่งให้ได้เพื่อไอเมียนกาบารอมเมียนกาบารอมกาเพย์คลายจอมพัวคณะปะได้กำปองการอำนาจจำพวกคณะพระได้เพย์ปลุยท้าจันชนาวด์ยังไงได้สายได้สายตรงเวอร์หรือว่าคล้วนคล้วนเพย์คล้วนเองกึศท่าอาไว้ได้คล้วนเทือเตลเกนี่เวียเพย์ปลุยคล้ายเกเทืออักระโดยคล้วนคล้วนก็โยปัญหานั้นโยมาดักคล้วนเตออุติฮาคลายโจลาตรึสได้ตึกลางไตรสิสมอยตึกเฮาสิสมอยสิไตรนะน่ะยมเมื่อเคยท่าเบอร์สันจีเนี่ยนโยบายทำไมแต่งอ๋อเนื้อแต่ยกตุสใดนึงโยมาอ่านวัดนะเวียเพื่อเอาปะปอทงุนนะเนื้อดำนาการิจำรานระบบปฏิจิตดำนากาก่อสร้างปฏิเดือขนมสมัยเศรษฐกิจสกอเพียบุปนิจกรรมนี่สมัยปัจจัยวิจิตปัจจัยวิจิตนี่เมื่อในท่านเนี่ยนโยบายทำไมนึงเนื้อแต่รกด้านในเนี่ยนโยบายจ้ะเนี่ยนโยบายปีจันวันตู้สวัสดิ์ฮาตู้สวัสดิ์ฮอกซับการยืงชนะชนะยืงเธอเกียรติสัตย์ใครยืงจับดามบ่งกราบจับดามเธอกะเธอบาปเพื่อกีมาคางเทียดได้จันชนะนี่ปัญหาปัญหาในโยบายได้เธอไอ้เมียนกาชื่อจับนั่งไงได้เกี่ยปัญหามวยบ่งการไอ้เมียนกาสองสักบ่งการไอ้เมียนกาเพย์ปลุยบ่งการไอ้เมียนกาเพย์ปลุยปนแต่ขยมเชื่อท่าตู้สวัสดิ์จัดซับระหดบัดดอชลองท่าสวัสดิ์สัตว์ปอดที่มาเพย์มวยนี่ฮะยำทาวีอัดเมียนตะลับเตอร์เฮนจังวีอัดเมียนตะลับเฮนจังเมียนในท่าไหมกาโยดังประเชียบระบบประเชียบประรดกันแต่เมียนการิจำรานลางกันแต่เมียนการิจำรานละจำรานลางยังเมื่อเคยประเชียบประรดขมายสับทั้งไงนี่เปรียบเทียบปีตัวสวัสดิ์กายซับชนามปีปอนนี่ฮะประเชียบประรดขมายนั่งบ้านโจร่วมสกามจิมวยสกามเพียงนั่นโยบายฉลาดนะจิมวยนั่นโยบายฉลาดนะสเตอร์แต่ขยมในเย่บ้านท่าเนี่ยในโยบายคลักกดตื้อจิเนี่ยในโยบายอุติฮะจิเนี่ยดำนางรีนะจิเนี่ยดำนางรีในขนมสเพียมันบ้านสมาดึงยุไปจนมันเนี่ยได้กดเชียบก้นเจ้าดอกบ่อไปเชียบประรดได้กดเชียบจ้าละกอในขนมสังคมมวยนี่ได้กดเพื่อใกล้กาบอมราสังคมนี่โดยเชียบวิสัยปัสฐานวิสัยสังคมกันจ้ะวิอัดบ้านพ้องอัดบ้านยำจังเยี่ยอย่างไรตัวสนะกลุ่มนัดสมาร์ตได้กายโยดังนะรบบ้านเนี่ยในโยบายนั่งวิอัดบ้านจังปัญหาแต่งอ้อนั่งยำนะกาบีวัดการีจำร้านรบบ้านไปเชียร์ปลอดขมายแต่เลยใกล้กาเงียนในโยบายหนึ่งตามด้านปัญหาสังคมนี้ก่อนเมียนการีจำร้านแล้วจังเรื่องกาแต่
เตงตือนึงท่าเบิดเพื่อกี้มาค้างใจชาวการสังเกตนั่งขยมเนื้อแต่ยุลคืนดอดได้ดอดได้ท่าท่าวิอัดอายวิอัดอายยมท่าเกาสปรามเพื่อรอยวิอัดอายตะการมองวิอัดอายตะการอัดอายตะการเลยบ้ายังสมประดำอ
ชุกไม้ปอจะตีกระบรับอ่านการไปทีสายระยะเป็นมือเมาบ้านมักดอลตีมันจับหายเนียงขยมเจมีมีหนึ่งสักการีในประชุกไม้ปอโซมประสิทธิ์โปเจเสรีมังกรจูดดับไรเม็ดเนสนาอจูบตายสำนางละอ๋อสกปีบบวบประสาหนึ่งจกใจนรกรุบเพียรกันกางีโซมอกรุ่